수돗물 대신 빗물을 정수해서 사용하고 오폐수는 자체 정화 시설을 거쳐 연못으로 흘러가도록 설계했다. 벽돌의 두께는 무려 30cm. 단열 효과를 위해서다. 사이먼 씨가 이 집에서 사용하는 에너지는 하루 10kW로 일반 가정의 8분의 1에 불과하다. 친환경 건축 기술의 힘을 알려준 호커튼 마을은 그린 빌딩 상용화에 큰 영향을 미쳤다. Yeah, well, it's always difficult to know who's been inspired, but we have shown a lot of people around, and certainly some have. So we've got there's a couple of houses in the village which a lady in the village wanted to copy what we'd done, and then there's other bigger developments like the Bedsead development in South London, and Bill Dunce has developed on from there. We've drawn some ideas from us, and there's the Lancaster Co housing development, which they've also drawn some ideas. So there's all sorts of little bits people take away, which is fine. 이런 기술이 축적돼 탄생한 것이 BRE 이노베이션 파크다. 런던 북쪽의 소도시 왓포드. 이곳에 그린빌딩 연구소인 BRE 이노베이션 파크가 있다. 첨단 기술로 지어진 열채의 모델하우스가 가장 큰 볼거리인데 또 한 가지 주목해야 할 점은 영국의 주요 건설사들이 모두 이곳에 모였다는 것이다. This was an empty space. And in 8 years, we have ended up with 10 of the greenest houses in Britain. We've got six of the biggest building companies. We've got the product suppliers from 300 different companies here. It has become a sort of a magnet. People want to come here to BRE. I heard us described once as being like the NASA of the building industry. And they want to come and work with us. We want to work with them. And it's an opportunity for everybody to learn together. BRE는 영국의 그린 빌딩 개발 연구소다. 2005년부터 BRE가 운영하고 있는 이노베이션 파크에는 영국의 첨단 주택 기술이 집약돼 있다. 전 세계의 그린 빌딩 시장을 공략할 기술의 결정체가 모여 있는 것이다. 이런 점 때문에 매년 100만 명이 넘는 방문객이 찾아온다. 방문객 중에는 친환경 주택 개발과 관련한 기업인들이 가장 많다. Because I'd like to take some of the stuff that they use here back to where I come from and use it there as much as possible. We're starting to get to that stage, but they certainly are very much ahead of us here at the moment. 이곳에 지어진 주택들의 외벽 재질은 콘크리트가 아니다. 대마와 물을 반반 섞은 친환경 소재로 만들어졌고 비가 많이 내리는 기후도 건축에 적용했다. Because although it's a normal washing machine, we have cold water. Can you see that? Yeah, we have cold water and we have hot water, but we also have here rainwater. And again, it's part of that green living is the washing machine and the toilet use most of the water in the house. So by using rainwater instead of pure drinking water, it's much more friendly, eco-friendly. Is it showing it? 태양광 발전 시스템으로 가정용 전기를 해결하고 자연 에너지를 최대한 활용하도록 설계된 친환경 주택. BRE는 탄소 배출 제로에 도전하고 있다. 영국의 대표적인 건설사가 설계한 이 집은 6등급을 받는 데 성공했다. 탄소 배출량 제로라는 얘기다. Is a difficult thing and no one company can do that on their own. So the builders, the architects, the product manufacturers, they're all having to work together. They're all learning lessons from each other. And it has been an enormous collaborative project. And as time goes by, I think this will actually help build bridges, not only with the existing companies who supply the building industry, but new companies, the aviation industry, the motor industry. There are plenty of opportunities for these people to start bringing their technologies into house building to achieve that level 6 standard. 지난 1월 리커창 중국 부총리가 이곳을 찾아 기술 협력을 요청했고 BRE는 중국으로 진출했다. 영국이 세계 최대의 그린 빌딩 시장을 선점한 것이다. The winner internationally or the countries that are going to do best are in a low carbon future in a low carbon economy are going to be the countries that have the highest standards, not the lowest standards.
because they construct all of their design services, their supply chain, all their construction components, all their legislation has the highest standards, the maximum energy efficiency, the maximum integration of renewable energy systems. And what that does is that creates economies of scale. So they get lower cost production and better value for money. That then creates an export market, and then you have really serious green jobs, green future, green economy. 세계에서 손꼽히는 기술력을 가진 우리나라도 최근 그린 빌딩에 집중하고 있다. 저에너지 친환경 공동주택 연구단이 꾸려지고 실험 주택도 만들어졌다. 그린 홈플러스가 바로 그것이다. 그린 홈플러스는 공동주택인 아파트를 겨냥한 것으로 현재 건설되고 있는 대한민국의 아파트를 표준 주택으로 하고 에너지 절감 정도를 4단계로 구분해 각각의 기술을 적용한 모델하우스다. 최근에 보급되는 주택의 형태가 아파트 형태의 공동주택이 90% 정도를 차지한다라는 측면에서 봤을 때 우선적으로 공동주택에서의 에너지 소비를 줄이고 온실가스 배출량을 감소하는 것이 우선 시급하다라고 봅니다. 그런 측면에서 봤을 때 일단 주택, 그린홈의 보급이 절실한 상황이고요. 더 나아가서는 공동주택이라고 하면서 어느 정도 정형화되어 있는 소위 프로토타입이 존재하기 때문에 이러한 그린홈과 관련된 그러한 건축기술들을 빠른 시간 내에 시장에 보급하고 활성화할 수 있는 그러한 측면도 있기 때문에 그렇고요. 현재 우리가 살고 있는 일반 아파트와 그린 홈플러스 최고 등급의 모델하우스인 에너지 절감 100% 주택은 어떤 차이가 있을까? 또 전력 소비는 어느 정도 차이가 날까? 연구단과 취재진은 표준형 아파트와 그린 홈의 에너지 소비량이 어떻게 다른지 직접 실험해보기로 했다. 저희가 실험주택이긴 하지만 어떤 사람들의 생활을 무사하기 위해서 TV라든지 냉장고라든지 혹은 세탁기라든지 이런 것들을 가져다 놓고 베이스 모델하고 그리고 제로에너지 하우스 모델하고 얼마나 차이가 나는지 이런 것들을 실험을 하려고 합니다. 일반 아파트와 그린홈에 관한 데이터를 바탕으로 진행된 모의 실험이다. 에너지 절감 100% 주택과 표준 주택의 에너지 효율이 동일한 제품, 똑같은 브랜드의 가전제품을 설치했다. 그리고 오전 9시부터 저녁 6시까지 가전제품을 계속 사용하도록 했다. 현재 우리가 살고 있는 일반 아파트와 각종 그린 빌딩 기술이 적용된 그린 홈. 두 집이 9시간 동안 사용한 전력량은 어느 정도 차이가 날까? 베이스 모델의 경우에는 한 46kW 정도, 제로에너지 하우스의 경우에는 22kW 정도가 사용이 됐어요. 근데 이 차이는 거의 건축물의 성능에서 오는 냉방 에너지의 차이고요. 그래서 이 차이는 거의 제로에너지 하우스의 경우에는 생산된 에너지량이 있기 때문에 이 생산된 에너지를 가지고 이만큼의 에너지를 다 창출할 수 있습니다. 그래서 제로에너지가 될 수 있는 거죠. 에너지 절감 100% 모델에는 태양광 발전 시스템 등 국내 친환경 주택 기술이 집약돼 있다. 사용한 전기는 태양광 발전으로 생산한 것이어서 화석에너지 사용 제로, 탄소 배출량도 제로가 되는 것이다. 국내 그린 빌딩 기술은 건물에 이미 적용되고 있다. 국내 최고의 그린 빌딩으로 인정받은 이 건물은 벽에 찬물을 흘리는 벽천 시스템을 도입해 실내 온도를 낮춤으로써 냉방기 사용을 줄였다. 또 사무실에 사람이 없으면 자동으로 꺼지는 조명과 단열 효과를 극대화하기 위해 유리도 삼중창을 선택했다. 에너지 절감에서는 44% 정도의 절감 효과가 있고요. 수자원 절감에서는 63% 정도의 절감 효과가 있습니다. 그에 따라서 온실가스도 약 40% 정도 저감을 시키고 있고요.
그래서 모든 효과 측면에서도 환경 친화적이라고 할 수 있습니다. 흩어져 있던 국내 기술을 한 데 모아 실제 적용했고 그 결과 친환경 건축물 심사에서 가장 높은 점수를 받았다. 정부로부터 최고의 친환경 건축물로 인증받은 것이다. 그러나 더 심혈을 기울인 건 리드라 불리는 미국의 친환경 건물 인증이었다. 국내만 머물지 않고 그 세계로 나아가기 위해서는 그 글로벌 수준의 인지도가 그 필요하다고 판단했습니다. 그래서 국내에도 그 GBCC라는 친환경 인증 제도가 있지만 국내 GBCC는 글로벌에서 통용되기는 인지도가 아직 낮은 상태입니다. 그래서 글로벌 스탠다드로 인식되고 있는 리드 플래티늄, 아니면 리드 등급을 인증받는 것이 저희 해외 그 글로벌에 진출하는 데 도움이 된다고 판단하고 있었습니다. 국내 친환경 건축물 가운데 미국 인증을 받은 사례는 비교적 흔히 볼 수 있다. 새로 지어지는 건물뿐 아니라 리모델링하는 건물도 리드를 취득하고 싶어한다. 강남에 위치한 이 건물은 2009년 국내에서는 처음으로 리드 인증을 받았다. 리모델링하면서 미국 인증 기준에 맞춰 그린 빌딩으로 거듭난 것이다. 정문 채광창을 넓혀 천장에 조명기구를 없앴고 가장 빨리 도착하는 승강기를 안내해 전력 낭비를 막았다. 건물 지하를 찾아가면 이색적인 풍경도 볼 수 있다. 각 사무실에서 쏟아져 나오는 쓰레기를 모아 사람 손으로 분리수거를 하는 장면이다. 10여 가지로 세분화시켜 쓰레기를 완전히 분리하는 것이다. 사람 손이 직접 분리수거를 한 결과는 놀라웠다. 예, 저희가 그전에는 그 이렇게 분리수거 하기 전에는 하루에 종량제 봉투가 25장 정도 들었어요. 근데 저희가 수작업으로다가 일일이 분리를 하고 나니까 지금은 종량제 봉투가 한 이틀에 한 장 정도 들을 만큼 쓰레기가 그렇게 처리되고 있습니다. 근데 있죠? 그거 맞추고 있어. 건물 관리는 50가지가 넘는 점검표를 정기적으로 확인한다. 복잡해 보이는 이 항목은 모두 건물의 에너지 효율성 증대와 에너지 저감에 그 초점이 맞춰져 있다. 또 이대로 점검표가 또 있어야 돼요. 그리고 또 여기서 인증을 받아 끝나는 게 아니고 이 항목을 계속 데이터를 갖고 있다가 또 이제 5년에 저기 인증 받을 때 다시 제출할 상황입니다, 전부 다. 리드 인증을 받은 후 에너지 소비량은 달라졌다. 수도는 20%, 가스는 30%, 전기 사용량도 15% 정도 줄였다. 문제는 리드를 받기 위해 건축 자재도 일부 미국 제품을 써야 한다는 것이다. 옥상에 사용된 단열용 친환경 페인트도 그 중에 하나다. 저희 나라 제품을 쓸 경우는 여러 가지 또 물질 안에 보관되는 여러 가지 또 거기에 미드에서 요구하는 항목들이 많거든요. 그 항목을 충족을 못 시켰다는 얘기입니다. 그 때문에 부득이하게 저희 나라 제품을 쓰지 않고 저기 미국 제품을 쓴 겁니다. 리드 인증 후 건물의 매매가는 올랐다. 리드가 국내에서 각광을 받는 이유다. 기술은 있지만 시장이 형성되지 않은 틈을 타 표준화를 앞세운 미국이 선점한 것이다. 기준을 먼저 만들어 놓으면 그게 하나의 통용되는 그런 걸로 인정받을 수 있고 그 후발주자는 그걸 따라갈 수밖에 없는 그런 부분이 있고 그런 글로벌한 지금 생각을 가지고 어떤 시장에 침투하고 있고 그래서 그런 자기들의 기준을 홍보하고 있고 뭐 그런 부분에서 아직 우리나라는 아직까지 거기까지는 다다르지 못하는 그런 부분인 것 같습니다.